안녕하세요. 맛있는 비둘기 치킨입니다. 오늘은 이제 이런 삼척보행 개구리 같은 걸 잡을 거예요. 이거는 유튜브를 보고 한 게 아니라 이거는 그냥 제가 만든 거거든요. 이거는 굉장히 높게 뛰어올라요. 그래서 이제 오늘은 이걸 만들 겁니다. 고고싱! 그냥 일단은 이런 그냥 색종이가 좋아요. 뭐 금은색, 뭐 빛나는 것도 좋지만 이런 그냥 색종이가 제일 높게 뛰어오르기 때문에 이런 그냥 색종이를 제일 추천드립니다. 자, 전 이제 빨간색이 나오고 싶다면 빨간색을 아래에 놔둬주시고, 그 다음에 이런 연한색이 나오고 싶다면 연한색을 아래에 놔둬주세요. 저는 연한색을 더 추천드립니다. 자, 연한색을 아래로 놔둬주세요. 이 꼭지점과 이 꼭지점과 맞물리에 삼각형으로 접어주세요. 꾹꾹 눌러 접으시면 더 높게 뛰어오르기 때문에 더 추천드립니다. 그리고 똑같이 더하기 십자 곱하기 모양으로 접어주세요. 그럼 이제 이런 모양이 나올 거예요. 더하기 곱하기. 그러면 이제 여기서 이런 선 두 개가 있죠. 보세요. 이 선 두 개가 있잖아요. 이 선 두 개가 이제 여기 접히게 접어주세요. 그리고 반대쪽도 똑같이 위에를 눌러주시고 옆에를 잡아주시면 좋습니다. 그리고 중간에 볼록 튀어나와 있을 거예요. 중간을 꾹꾹 눌러 잡아주세요. 그래야 잘 튀어올라요. 자, 그리고 이제 정사각형 모양이 되어야 하거든요. 어떻게 만드냐면 이 꼭지점과 이 꼭지점이 맞물리도록 접어주세요. 그리고 이렇게 되는데 반대쪽도 똑같이 접어주세요. 이렇게. 그럼 이제 이런 정사각형 모양이 나요. 근데 뒤에 세모도 있잖아요. 그것도 앞에랑 했던 것처럼 똑같이 접어주세요. 그러면 이렇게 완벽한 정사각형 모양이 돼요. 그럼 이제 여기서 아이스크림 접기를 해줘야 돼요. 여기 벌리는 부분 반대로 여기 안 벌리는 부분이 있잖아요. 여기가 뾰족해지도록 아이스크림 접기를 해주세요. 여기 안 벌려지죠? 여기를 이제 이렇게 접어주시면 됩니다. 그럼 반대쪽도 똑같이. 그럼 이런 모양이 돼요. 그런데 뒤에도 사각형이잖아요. 그럼 뒤에도 똑같이 아이스크림 접기. 이런 안 벌리는 부분으로 해주시면 이런 아이스크림 모양이 돼요. 근데 아무 때나 이제 팔을 만들어 주시면 되는데 저는 이쪽으로 하겠습니다. 그럼 이제 어떻게 하냐면 이 선이랑 이제 같이 맞물리도록 두 개를 똑같이 접어주세요. 이렇게 되고 뒤에는 접으면 안 됩니다. 그리고 이제 이렇게 됐잖아요. 그럼 이제 좀 반 정도 이제 이렇게 접어주시면 됩니다. 그럼 이제 이렇게 되거든요. 근데 여기서 반인 여기도 이제 똑같이 접어주시면 이런 모양이 됩니다. 그런데 어디를 이제 누르고 뛰냐? 여러분은 이게 제가 시청자분들을 보여주기 위해서 한 거예요. 어떻게 하냐면 이 정도 이런 부분에서 이제 잡고 이제 아래로 내려가서 더 자세한 설명으로 이제 갈게요. 출발! 더 넓은 데로 갈게요. 아래로 왔어요. 자, 이걸 이제 점프해 봅시다. 이 검은색 점 있죠? 이 검은색 점을 눌러주세요. 그리고 약간 누른 채로 뒤로 당겨준 다음에 조금만 꾹 눌러주세요. 그리고 여기서 조금 누르다 떼면 이렇게 점프를 해요. 이렇게. 보세요. 다른 것도 보여줄게요. 두 개를 더 잡아서 가지고 왔어요. 자, 이거부터 테스트 해볼게요. 이거는 잘 뛰는 걸로 알고 있어요. 보세요. 이거 보세요. 엄청 잘 뛰어요. 그렇죠? 보세요. 여기서 보여줄게요. 자, 이렇게. 하나, 둘, 셋. 엄청 잘 오르죠? 엄청. 그래요? 여기서 보여줄게요, 다시. 자, 엄청 한 거의 30cm 되거든요? 자, 다른 것도 여기도 있어요. 자. 우와, 이것도 엄청 잘 오르네요? 와. 근데 이건 조금 잘 안 나오는 편이에요. 자, 그럼 다음 영상에서 찾아뵙겠습니다. 안녕, 비둘기 치킨은 여기까지.